มิสเวียอาลุงเป้มิงลาบาชันอคุสลาตินสับปีเมสลันลิอาโรซาเยตูชิพงกันเจตาทาร์เรเทสุนปานเนไตมิสงสุเรสลันลิเป้ผิดบาร์เรซาเยตูกุเลอทูเจสูติมาเรชันมิสเวียคันซานาสินปีจาบาอุชันช่วยมองแต่อดีตดวงอาชีละต้องเสร็จสุนซาลีเบชิองเมลุเปียเรเดียพี่เปียกะช่วยมองตุบวาตุตตะตะมาปลูมาเมียวเล่นมาทาเรเจเนเปโกมาเมียวเล่นเบอแม่มาทิ้งชาวลาชาบีปฐมาอุสงด้วยจงแกยาเรพี่เปียลุสุเรช่วยมองหามะเล็งตะปูมะญาตะปูตุตะบาอถิ่นจีอองมะชีโกอะชีลุบีเล็งญาวาตะเดตุเลมะหอบูปาพิลโลเลสุรตัวช่วยมองในชินีขึ้นมิงเคเรปัตตะเคยาดาสเลงานีชินีบิสุรก็ช่วยมองจังอุมาชิคามะจังอตวินตีอเซนตีลุเปียวโลยาเรก็ช่วยมองในตุตัญญาเทซุนปาตองเทซันดอชินซีดีเยฉิเยมาชีเดอภาปูมิงขังเยวิสาตันนันจีเทมาเนี่ยวตาไอ้มะเปียวจาดาเนกาแฟตอกละผัดตอกสายินญิมาနိုင်ငံအနှံ့ပြားမှာတိုက်နန်းရှင်တွေတိုက်တွေပေါ်များတယ်လို့မမြင်ရတဲ့အဆောက်အချက်တွေပေါ်များပြီးဟိုးချစ်ချစ်ထဲကအမှားအယွင်းမခံဘူးလို့ထင်ရှားတင်ကြည့်တဲ့ဒေဆွန်ပါတောင်နဲ့ပတ်သက်တဲ့ကမီယာဆန်တဲ့စမ်းကျဲတဲ့ဖြစ်သနစ်တွေအတွေ့အကြုံတွေအပြင်းပြင်းဟုတ်ပြောတိပြောနဲ့ကိုရွှေမောင်ရဲ့အဲ့ဒီဖြစ်ပျောက်သိခဲ့ရတယ်คุณน่าပြောခဲ့သလိုပဲကိုချွေမောင်ကလူအထင်ကြီးအောင်မရှိကိုအရှိလုပ်ပြီးလိညာပြောတတ်တဲ့သူမဟုတ်ဘူးဆိုတာ तू အရှုံနေပေါင်းတင်းလာတာလဲကြပြီယောအမှန်ပြောရရင်တော့ပရလောကနန်လောကနန်ဘုံသားတွေဆိုတာလူပုံလူလောကလူဝင်ချင်းနဲ့ပဲနဲ့လက်တကံกว่าမှာတဆက်တည်းတရှိနေကြကျင်လဲကြက်စာတော်လာနေကြတာပုံမဆူရုပ်ကဆူနတ်စရင်ဝင်တွေကစားလို့တောပိုင်တောင်ပိုင်ကြီးတွေမြို့ပိုင်နယ်ပိုင်တွေရဲ့မြို့တော်ရှင်ရွာတော်ချင်းအစတလိဆန်းပိတ်တာအတူတကယ်ပုံသားတွေဆိုတာလူပုံလူလောကလူဝင်ချင်းနဲ့ထွေရောရှစ်တင်လက်ပုံတတိနေထိုင်ခြင်းလဲစက်စားကြတာပဲခြေဘဝဘဝတွေများစွာကကိုပြုခဲ့ကြတဲ့ကုသိုလ်အကုသိုလ်ကံတွေရဲ့အကျိုးဆက်အလိုက်ဘဝတစ်ခုအနေတစ်ခုကိုကုပြောင်းသွားကြတော့အခါမှာအစွဲတွေအလန်းတွေဥပါဒဏ်တွေကြောင့်မြင်တယ်မြတ်တယ်ပုံဌာဏတွေဘဝတွေမရရှိပဲမကျွတ်မလွတ်နိုင်တဲ့ပရလောကပိဋကပုံသားတွေဖြစ်တရှိနေကြတာတကယ်ကိုတူးနဲ့တည်းရဲ့တချို့ဆိုရင်နှစ်ပေါင်းရာထောင်ရှိတယ်ချွဲတလိပ်အညစ်အကြေးစားတဲ့လူတွေစွန့်ပစ်သောအရာမှန်သမျှနှံစဲတစဲစားလေးများတောင်စားရမဲမဲတောက်ရမဲမဲဘဝဆိုကြီးတွေထဲမှာပိဋကဘုံသားတွေပရလောကသားတွေအဖြစ်နေထိုင်နေကြတာရဲ့ကိုယ်တိုင်ပြုခဲ့ကြတဲ့အကုသိုလ်ကံတွေမကုန်မချင်းမရက်မနာခြင်းပေါ့ဘဝဆိုဘုံဆိုကြီးထဲမှာမကျွတ်မလွတ်နိုင်ကြပဲရှင်းနေတာရဲ့အပေဘုံသားတွေပဲဆိုပါတော့အခုကိုချွေမောင်ကြုံတွေ့ခဲ့ရတဲ့အဖြစ်ပြက်ကလည်းရုခနှွေဝင်တပိန်ကြီးတွေမှာခွတွဲနေထိုင်ကြတဲ့ပရလောကသားတယောက်နဲ့အမှတ်မထင်ကြုံတွေ့ခဲ့ရတဲ့ဖြစ်ပဲတောက်သူအတစင်ပြန်ပြီးတော့ပြပြမိတာရဲ့ထူဆန်တဲ့ဂမ်ဘီယာဆန်နဲ့ပရလောကနဲ့ပတ်သက်တဲ့ဖြစ်ကလေးဖြစ်လို့ဆိုရရင်တကယ်ဖြစ်ပြက်ခဲ့တဲ့တကယ်ဖြစ်ရမှန်ပေါ့တစမုံလာပြေကလာပြေခဏီဆိုတော့ဒေဆွန်ပါစံတော်ချင်းဒေဆွန်ပါတောင်တန်းတော်ဝိုင်ဝင်းကျင်အနံ့ဖွေးဖြူကြည်လဲနေတဲ့လာရဲ့အလင်းရောင်ကဖြန့်ချက်လွှမ်းခြုံထားတယ်ပြောရရင်တရောလုံးတထောင်လုံးတိတ်ဆိတ်ငြိမ်သက်နေတဲ့ညံတကောင်ရံဝဘိုးယုံတော်စတောင်ဝါယုံတော်တွေကြမှာလေပြေအေးကအပြေးလွှားတိုးဝှက်သွားလာနေတဲ့ခြိတံတွေတဖြောဖြောရဲ့ဝါပင်ဝါကိုင်းတွေအချင်းချင်းပုတ်ခတ်ထီလို့မြည်နေသောအတန်ရဲ့
ว่าช่วยด้วยเย่ลีบีลีเย่ตะเพี้ยเพี้ยมีขัดแต่แต่โตเลยเย่ตัวนั้นก็ช่วยมองกาที่ส่วนป่าสันดอนจึงต้องให้กูไม่ชอบตัวอย่างมาชีเดวัยสามให้ดีแต่หนังจีเย่กังยันเป้อองดอมูเอซูตองเปียซีดีลูนั่นแม่ตะมุดถ่าเร่อมีตับอังสูเสดีเลชินเปียมาชินเวจังอูละเพยยิเนไทนิเดดีเสดีเลยะเปียมนาเนตาวุทธิชวาเลเยอนาบมาชิเดตองตองลงเสียดอจีลูจินโยสกัตตุปอมยาเดปัตตันดามหาเทมเยวยบงลาเสียดอจีตะทาเคเดอมีเสดีဗုဒ္ဓအောင်မြင်ဖြစ်တဲ့ဗုဒ္ဓခါယာမြေမြတ်ကနေအစမြန်မာနိုင်ငံအဟွမ်းကဗုဒ္ဓအောင်မြင်ဓမ္မအောင်မြင်ရှားစားအောင်မြင်ဝိဆအောင်မြင်ကစလို့အောင်မြင်မျိုးစုံနဲ့ချင်သာရီပုတ္တရာမဟာမောက္ကလံအစရှိတဲ့ယဟန္တမထေရမြတ်ကြီးတွေရဲ့တတော်မွေတော်တွေအားလုံးထပ်ပနာထဲ့သွင်းပူဇော်ထားတဲ့စီတီတော်လေးပေါ့သူကတစောင်ပုံးလာပြင်းနေညမှာစံတော်ရှင်တောင်ထိပ်မှာနှက်ခတ်ဆုပ်ညီတဲ့အချိန်ဆေးသိသိကျူဘူးအတိတ်ထန်နဲ့တင်ကျူရောက်ခဲ့တာစံတော်ရှင်တောင်ကိုချစ်နှစ်ပေါင်းများစွာတဲ့ကသူရောက်လာခဲ့ရင်ဆရာတပည့်ညီရင်အကိုလိုရှင်နီတော်ဒီအဘဘုံမင်းခေါင်နဲ့ပထမံပုဂ္ဂိုလ်ထူကြီးတွေတရင်သုံးတဲ့ဝိဆမဟိန်ဒီတနန်ကြီးမှာပဲတဲတယ်သူမှာငွေကြေးပပမပပတနန်ထိန်တွေဖြစ်ကြတဲ့ကိုချွေမောင်တို့လင်မယားကနေရေးစားရေးတောက်ရေးကဆဆရရပါရမီဖြစ်စီကြတဲ့သူတွေပဲဆွေလိုမျိုးလိုရဲ့ဖြစ်နေပြီးသူကလည်းလောကီဝိဆာမယဝိဆာတာရာလမ်းတွေရဲ့ဟွက်ဖယ်တွေတော့တွေခလုတ်တွေကိုလည်းတချို့လမ်းညွန်တွင်တင်တာပေါ့လေကိုချွေမောင်ကလည်းအဋ္ဌထန်သမားကိုသူကလည်းလွယ်အိတ်တလုံးပတိတကုံနဲ့ဟိုတော်ဝင်တီတောင်ရောက်ခရီးတွေလှဲ့နေရတာဒေဆွန်ပါစံတော်ရှင်တောင်ကတော့သူ့အဖိုးအိမ်ဦးနဲ့ကြံပြင်းပဲဆိုပါတော့ဟိုစကားတိစကားတွေတော်ရောက်တောင်ရောက်ပြောနေရင်ကိုချွေမောင်ကဆရာတော်ကျွန်တော်တော်တော်အံ့ဩတယ်ဘာအံ့ဩတာလဲခမစကားလည်းအရင်မရှိအဖျားမရှိမဟုတ်ပါဘူးကျွန်တော်တို့ဒေဆွန်ပါတောင်နဲ့ဆရာနဲ့ပထန်းဆက်ကြီးပုံကိုတွေ့မိလို့ပါကျွန်တော်ဒေဆွန်ပါတောင်ကိုရောက်နေခဲ့တာပဲအနှစ်20ကျော်ပြီဒီဒေဆွန်ပါစံတော်ရှင်နဲ့ဒေဆွန်ပါတောင်ကိုအနဲ့နဲ့ရကန္တာရှိပုဂ္ဂိုလ်တွေသာသနာပြုတဲ့ယဟန်ချင်းလူတွေအထိတ်ထန်သမားတွေဝင်လိုက်ထွက်လိုက်သွားလိုက်လာလိုက်နဲ့အဲ့တဲ့တွေလို့ခဏပဲတွေ့ရပြီးပျောက်ပျောက်သွားကြတာများတယ်ဆရာကြတော့သူတို့လိုမဟုတ်ဘူးဒီစံတော်ရှင်စီဒီနဲ့ပထန်းဆက်တော်တော်လေးကြီးပုံပဲဘာကြောက်လဲဗျလောက်ပါအောင်ဘာကြောက်ရမှလဲဆရာရဲ့ဆရာနဲ့ကျွန်တော်တို့လင်မယားစပြီးတော့ဆုံခဲ့ရတာပဲ14ငါးနှစ်ရှိနေပြီဒီတော့ဒီဒေဆွန်ပါစံတော်ရှင်ကိုဆရာအဆက်မပြတ်သွားချစ်လာရှိဝင်ထွက်နေပြီကန္တာရှိအဋိဋ္ဌံတွေဆောင်ရွက်နေတာနှစ်ပဲနေတော့မှလဲဒီတောင်မှာဆရာပထန်းဆက်မြဲလို့ပေါ့တချို့တွေဆိုနေမြင့်ညပြောက်ရဲ့ဒီလိုကိုချွေမောင်ရဲ့လောကမှာတချို့ကိစ္စတွေဆိုတာသူ့ကြောင့်ကျိုးနေသူရှိနေတတ်တယ်ခမရအခုပြောနေတဲ့ပထန်းဆက်ပဲဆိုပါတော့ဗျာကျွန်တော်တို့ကကန္တာကြီးခီးစင်လုပ်ငန်းစဉ်တွေကိုဘွားဘွားတွေကအထုံပါလာခဲ့တဲ့သူတွေဆိုတော့ဒီတော့ဒီတောင်တွေနဲ့လည်းဘယ်စိမ့်တပတော့မလဲမိဘပိုးပွားတွေဆရာအချင်းတွေဆွေတွေမျိုးတွေအများကြီးရှိတာပေါ့တခြားသူတွေလည်းသူ့ပထန်းစနဲ့သူပေါ့တန်တရာဆိုတာခြေကြီးကိုကလူပုံလူပွားမှာကိုနဲ့ပသက်တော်ဆက်ခဲ့ကြတဲ့မိဘပိုးပွားဆရာအချင်းဆွေတော်မျိုးတော်တွေအတွက်လည်းကိုတက်ဆွမ်းတဲ့ဒါနသီလဘာဝနာကုသိုလ်မှုတွေအမြတန်တွေမမေ့မလျော့ပဲဆောင်ရွက်ပေးနေတဲ့သဘောပါလောကမှာဖျားရှင်ဖွင့်ဖို့မိတ်ဟခဲ့တယ်လို့တန်တရာတခွင်တပြင်းမှာဆွေရဲ့မျိုးရဲ့မတော်ဆက်မပတ်သက်ဘူးသူမရှိဘူးဘယ်သူမဆိုလဲကို့အယူကို့တင်ချိုင်းမဖြစ်ခဲ့ဘူးတဲ့မြေရဲ့လို့ပဲရှိမှလဲ
มันยังนั่งผู้เรียนเนี่ยลุยเยลุไปชิมาเลยส่งเจียนส่งจ่ายเมย์จงเจียนจงจ่ายได้ตัวอากูไปขมยานจันโอรุตรอลงตรองลงเจงอัดลิสังกาซาลุในใช้สวาไอหมอจานี่เดไอสันนี่จ้าตัวใช่ไหมไม่ไหนจ้าตีไปที่ตัวที่ดองที่สันดอเชนเนปตะเดมีเอ็มมีเอเดจังรีปราลูกานันลูกาจังรีพยอนิจารีมาลาปูรัตยาอยากสุยงขมยานจันโอรุมันมีไหนมันตีไหนเดตันตยาจีเดก็เช่นเดชัยปวารตะคุมากุลูเบดินยาทิธานามาด้วยจงส่งซีบีอดูดกว่าในทางแกใจยาแร่จ้องกันตะคุเจ้าไปลุ่มแม่ได้ใส่หมูมะฮอบบูล้อกามาจ้องชิมาจู่ปอบเอาชาดามิวเสียบย่อดาฮอบมาจะนอบย่อดามะฮอบบูกูชิมาพวกเราพยายามเชียร์เตยาร์แต่ในนิสันบ่าวขมยาเย่ฮอบดากาบ่าวฮอบดาเลกูชิมาตัวสะพักคาคากูจะส่งข้าซาบีกูชิมาไม่ได้กูชิมาว่าชินวิจังขยายเทกาชินวิปุบุกูจำประกันลงเทงเงพเซนิเชียดิโลเลเซียจันโอปโกดาสุโรเซียตีเดนโออินเลเอราบับเซเลพี่ยังจันโอว่าปโกมาไม่ปโกมาจีบยังแกยาเรสาธิชัดจุยปโกดาสิสิสุเบเมลูกพี่บอกอยู่เลยก็ที่เด็กสมบัติตังกูไม่อยากให้ผู้เสียกูรู้ตัวเธอตังเธอลูกตัวมีชีวิตนี่ยามาสันโดษเช่นเนนินิกกันนี่บีผู้มีอควินพูดเอาไว้อย่าไว้สารีส่งอยควินจำไม่รู้แต่เจนจะข้ามาไอ้มาแค่ผู้บุกูรู้มีทวยาเปล่าตัวสินจีรีอาบ้าปูมีเขาอาบ้าปูปูอังกาสารุไว้สารตัวสินรีเย่หัวไว้สารีส่งอยบีตานาพิวลูดังควินชาเมลูโพดงเดกาเพดริเคมีมาเลเซียจนอโฮดงกาอลุนโซเกเปเกดาเซียเลเอเชมิโนตีดาเปดิตองกูมิจิจวยเปเนยอบเซเกดาเซียเยกูชวยมาองดิสันดอชินกูยาวลาราบลาวจาบีเลจาบีบอเซียอันนี้นัสเซนีบาลาวชิบีจนอรู้สายาวตรงว่าสันโดชินตาธนาอกุลุมหอบูขยีลำปันเลเพตาอุมาเลตองเจมอูวาตะไวมารังตาธนาพิวชะฮันตังกาจังลิสุรลิงาจังเพชิติดาจนอรู้สาบินิดาตองเจยากาลากัดดาจาวินเดมาหุยาวิสาลุจินนิเกจาราตะเกตโตจิมยะเมเยเอริกาลาเชนรีดงการอเทศน์ป่าดังสุดาอำมาอวยมะขันบุผมมียาใต้นันชินด้วยปอเรอาศัยชาวจันดันได้สูบีตรินจีเรมินตมีพิเนเดชินสุบาร์ร์แต่แค่ยอตรินมจีแค่ลูลากลูสยามเลบยามจีไปชิมละจนอรูลูบิวบ่าวอยู่เด็กกะชาวชินด้วยปารีดังใช้เกเรอุซาเดซุนปาไต่ตะไมกาซูนำเมจีบอเชอสินสะเทกาเชมินอมีลูจีတွေကလည်းကြပြဆုပြကြတယ်အခုထပ်ထိပ်လဲစံတော်ရှင်ရအနေနဲ့ကလာဖူးမြော်တယ်ပထန်ဆက်ခုနှစ်ရက်သားသမီးတွေစုတောင်းပြေးပြီးအထိတ်ထန့်တွေအောင်မြင်ပြေးဝသလိုမမြင်အတဲ့တိုက်နန်ရှင်တိုက်နန်ဒေဝီတွေလည်းရှိနေကြတော့ပဲဥစ္စာနေစမ်းပါအောင်ခမရရောကိုတွေ့လက်တွေ့ကြောင့်ခဲ့ရတာတွေရှိလားကိုချွေမောင်သူအားရှိမောရင်မိလိုက်မိတော့ကိုချွေမောင်ကစားနေတဲ့လက်ဖက်စွန်းကိုအလင်းအမြန်ချပြီဆရာကလည်းနောက်နေပြန်ပြီးကျွန်တော်ရဲ့တွေ့ကြုံကဆရာတို့လိုကန္တာရှိဝိဆာလန်ကိုခြောက်နေတဲ့အထုံးကျဉ်ကျက်နေသူတွေလောက်ဘယ်မြင်နိုင်သိနိုင်ကြုံတွေ့နိုင်မှာလဲဆရာပြောရရင်ကျွန်တော်လည်းဒေးစွန်ပါသားဆိုတော့ဘယ်ခင်မလဲတွေ့ဖူးကြုံဖူးတာလေးတွေအ ਨੇ ကျွန်တော်ရှိတာပေါ့နားထောင်မလားဆရာလှုပ်ဆန်ပါအောင်ကိုချွေမောင်ကြုံဖူးတွေ့ဖူးတာလေးဒီတော့မှကိုချွေမောင်သူကြုံတွေ့ဆုံခဲ့ရတဲ့ပုံမီးယာတိုက်နှံရှင်ညနှင်းွယ်အကြောင်းကိုပြောပြတယ်ကိုချွေမောင်တို့လင်မယာနာမည်ကြီးထင်ရှားတဲ့ဒေဆွန်ပါတောင်ကြီးကိုရှောက်တဲ့အချိန်မှာ
กูช่วยมองเนี่ยไม่ได้แหล่งดูสีบัวยีริเปียชิตามยาช่วยดูช่วยซาริกงบีตลอดเลยอดีตทุกข์ยาวหนีเฉิงลู่เปียวเลยที่ร้องว่าที่เนี่ยที่เฉิงลู่ในซาตัวยี่มานังกันเสยกับพยาผู้กาจีกังเอตด้วยลายเอาผู้มีบีอดีตแห่งด้วยสุดดังด้วยปีว่าเลยเดี๋ยวส่งป้าสันโดษินตาตนากากุลุมิวจับยามจ้ามาป่วนลินเดบุตอจีมีแม่เช่นนี้เล่าไปชีดีเดลุบเยอะเลยตอนจีตัวไอ้มาดังพงจีจังเลียเลี้ยงอาเซจังเล่าไปชีดีเดเลยเสียงลีดีกาเลยแต่สายนั้นสายจุดดูเจเดย์กูช่วยมองเย่มีมาไม่ได้แหล่งกาวันไปอินชัวตูกูช่วยมองเน่ไม่ได้แหล่งดูจังป่ารอกูช่วยมองว่าอัตตงเซไม่ชีไม่ได้แหล่งกากูช่วยมองเธอแต่จีเดกูช่วยมองว่าเงงเงยเดยะตาผิวผิวลูบองว่าขันนวลนวลสูบีเมะขัดสูสูขับไปปีลูเปียวลูยาเลยเงยสินเทียเพกซาถังเลยวัฒนาจีตลูปกูตั้มโยเดมาลูเปียวเบาช่วยเดกาเพกูเล็บีตั้งเงยจีปังเต็งด้วยเนะชักก็เล็บีดูสอดาตรงนี้จ่าได้ที่ชักกว่าเป็ดชาได้มีบ้าเองกูยังไม่ยากบูดเลยกูช่วยมองว่าแต่ชามาเก่าตัวมูจินรีป้ามาไม่ใช่เป็นแม่เพ่กูหรอกแต่แต่แม่วัฒนาจีดาเลยลูกไอ้ชักกิซาไม่มากิซาหรอกกินเช่นเนี่ยอันนี้ทายเอซีเต็มวิบีมินตาลูชักจะมั่นมั่นนี่เลยเพ่กซาจีเนี่ยปัตตาลูหรอกปกูเนี่ยจะไปมาหนึ่งแม่จีเดลูกเจอยามีเล่ามิวส่งเลยจงยินจงดูโลกการแก่ปูโรอโกลงตัดเดลูปยอยามเมตีเดใจกษัตริย์มาสุราในตมาลูบาเบไปไล่พองไล่ปอมาเต้นไล่เนอินดองจับีมาซีบอยเย่ลงเงินกูพี่พี่ซีซีลงโดจินปงจีจวบบมาช่วยด้วยเลงวยด้วยเลนเนลักหนูหนูยาชีพเชเดทีรับยางวยตีแก่ปูเดตาไปเมลูกบัวลูกกันจะมาสุดาไม่มียาได้เล็บยังด้วยโชคกล้วยด้วยมายาปริเยด้วยตัวตัวในมลาเพราะว่าเล็บยังมากองลูกที่สุ่มปากตังกูชาวเขจาได้ใช่มาตรุลิมยากะกะละกะดาจาวินเดมามิสยองบีพิเลสเวบีวิยาวิซาริลูกจงยาจับแบนลูกกันซาตักจาเรกูช่วยมาว่านกูเทียลัตมาปัญญาตะจวนเนาะลัตมาเล่นลูกเดสิบวายกาเลยขยุสันจุชิมันละเมเนปวะเล็บยังกูเตียนีเปียนซายาได้เชิงสุรเป็นแบนจันจันดาบอเอริเชิมากูชิมองกะตัววัฒนาอิจันป่าเรเพกซาดากูอภิไดส่งลูกเขเรตรุลิมยาเดซุนบาสนโดชินตองจีกูชาวเดนนิกาซาบีไซเทมาเชตนาตงบาพยาตยาเกซาดิกูเบซาติมบีโดแล้วเชิญสาวยอดลาจะมีเดเร่ที่มากูช่วยมาว่าฉันพันฉันขาเปียวเร่งาเนาะอ่ะแม่ไม่ถึงมันเปียวเล่นเบ้งาตัดต้นลงเช้าเหนียาเลยเมลูที่แม่มาถ่ายเร่ดีซุ่มป่าตองจีมาในไทยชาบีงาหาดีดีซุ่มป่าสันโดชินเน่มันเมียยาเร่เชื่อป่าวริกาประธานใจชิลูเบ้เพียเม่ดีดีซุ่มป่าสุรางาเราเงงเงเดกะตรีจีเกเรตังงานในไทยลูงานเนียดาเบ้แต่ไหนยังงานตังบอกกูนี่แรงตบีสันโดชิมาปฏิเสธเนี่ยกูรอซาโพตาโพชงกันเนียดาไหนไหนเนียดอเลจังมาวิอาวิซาวันลูกมิสันมังบีพี่ตลูอภิเตลีเนี่ยนิทายาราป้าเบ้พี่พี่สันโดชิยาตะกูอมาเดมาจีเดอาสาวชาวดุยเลใต้นันชินดุยเลปอเรง่าวกูยิ้มแม่ตุ้ดด้วยปลามาบ้าตัวนี่เดจังวันยาตองจีมาชีเดจังวันเย่ตองปะกานีเดซุนป้าเสรีดีชีตอตองไทกูเตยาเดชิงกวยเสียเน่ด่าทุ่ดตองลูกขอเดเมียวรอยองตองชีเดเมียวรอยองตองนับเบกาชูจียาตเซตองบอกูสองเดือนแต่งตัวเย่ไม่เน้นนั่งเสร็จแล้วสู้ตองไทกูชอยสองเดือนเย่นับเบกนับพม่ายิ่งมาเรตองกันบ้ายังจีด้วยวายงด้วยติจีวาจีด้วยกะโยมัยทุเธอใกล้อุ่นในจ้าเลยเจ้าย่าเย่เ
那个月跟黄白一年当年学大瑞堂相朋相看嘛三多千古拉铺家的当天嘛得算把三多千世的人呢是一张脸的苦白洗的你为母亲咪咪是把咪是没表呢你来那间堂嘛得口挖口天下一下的嘛老白撇到撇来洗的吹毛啊学嘛乐的嘛中央路线不话过，平平正正坐撇在你家的车，相片相卡，就话见面心里都对呀。黑港吹毛，闽东里面呀，说妈妈那边当街买你家的书，得送把讲过来闽地人呢。他趁你把哦，闽当街买你的，没多的啥，把脸伢里面对不拉挂，包对呀买嘞，我这包嘛包。哈，俺爱到表达么好不？和欧萨少多带男生多难美呢，不对普拉罗美哒。是罗啦，俺皮得卡妈妈对普不？么是别呢？你们拉阿瓜是罗路基杜马瑞表家达不？嘿个，这里来他欧诺，明家么讲没有呢？得做土得少干耶，莫愁忙起来，选那得算把古钱银古内哒。大家懒马将对路带台过，俺来看到欧美嘿。可人嘞来接亚大伯，可没来么承包？得路嘞，得路路内得路少内得路，俺嘞俺撒泼打泼，俺路内俺少内哒，嘛阿不嘿。过来叫嘛，米色毛亚欧嘛，没得人家么忙得不过，忙到没？多没多没？ตักขาดียามาก็ช่วยมองกะเจ้าอาด้วยย่ามังโพสิโกหวันเบยอินจวาเซียนยูชินชูยาเรหวันเบยอินจวากานีตองเจโกโซยินดอต้มไม่ไหวเรตันนายจีเปียเปียวลาวลันเช่ายาเรอมันเปียวยาหยินช่วยมองเลตองเจมานินีบิเมตุมยาด้วยกะตะยันตักขามชิบาวปีรอตัวชัมพันชังคามากาตองเจวินจิงกะโชรีเมียงรวยแท้ทิ้งชามิชาประดับสาวคู่ด้าเบ้ช่างลุ่มยาดังจีมอตันตะเชิงสุดแต่มาจับผู้เส้นเส้นตะจีช่วยอดรวยเนี่ยหูลูเปียวดีลูเปียวสกาวเรโกไม่ยอมจีดามาหูเป๋มแต่เดียพี่ไม่ด่าอันมันเบ้อุตส่าห์สาวรวยตั้งนั้นเชิงรวยสุดาตัวเนี่ยหูเชิงบัวรวยกะสวยมีดอกเรตุรวยเจสุชิบูเรตุรวยสวยไต่เทียช่วยเด้งกาหงวยเด้งกาหรือเป็ดเด็ดเดลูยองพันเซนเป็ดเด็ดเดลุสุจาเรมาดอดซาลูเรียเจ้าส่วนในจาตุลูด้วยส่งบีโรช่วยเด้งกาตบยานับยานเล่าไปยิ่งตัวเซนเปียตัวมาเป็ดลูก็ช่วยมังกาด้วยด้วยมีเดลูสุดาทุกข้าจึงจะเทกุยเช้ายิ่งแชมพันชังคากุญย์เศร้าเช้าแม่ตุปอลัดตาเป็นพลาขดาช่วยมองดูลิมยาตองจีพงยีเจ้ามาใกล้ยันนิยาเป็นแม่กุเฉิงทีชวาทยาลูดเรียบเจ้าจัดลูอุตส่าห์สาวลูใต้เนินเชิงดูตะเสียเตยนานาบาวาดุกูกุเฉิงทีมาจงยามด้วยอาตีระมันเบอมันเบียวยาเย็นช่วยมองว่าตะเสียเตยนานาบาวาดุบารุกูเจ้าเดินลันเดเตยพ่อเจ้าในตุเลมาหอบูโฮจังดีจังชอบได้ยาหยาดเรียนช่วยมองตอนนั้นได้ชอบลาเรจังก็ชอบเจอมองจีเปียวซาผิวนี้บีจังวันเทงยองบินจีเอากาเพียบีช่วยมองจังวันเทอเวเน่ก็ช่วยมองปาเล่มาไลในซ้ำเอาเชียร์ปฏิรูปบาริและข้าไก่บีคู่เป็ดตัวหมดเลยงาปฏิตัวใส่มันลุอันลุดอทุรุสันสันเชียงกบตัวยาวไปไล่เปลี่ยนบินเลยจงแน่เอ็งดองจ่าเรตเตะพยายามเชื่อกูปฏิมาไก่ในหลวงกูมาภาษากูเปล่าบีอายุท่านียาด่าเลยจีเล่เล่าปฏิมาใส่เตะในตัวจ่าชิวจังจังพี่นี่ไหมเทส่วนบาจังตัวตีเด่นเนาะก้องด่าเล่าด่าไปบาพี่มาเลยไม่เงาเศร้ามันเนี่ยทำไมซาบีโดเอชเชียเอ็งเนี่ยมาไล่มาไล่กูตัวเจ็บเจ็บเจอบีโดปฏิเลกูละกาไก่บีตัวเนี่ยเดมิสยองเบมาชีเดพีเตลิกาลันทว่าเกเรส
ฉันนี้แต่มาช่วยมังกูทุสันตระวาลุจีเนแต่ว่าจังก็เปลี่ยนมาทันบีจังแกเลยใช่ไหมมังซาบอยู่ยงไปชีดเลยตาบีเมะชูมาเยอะมังกาตั้งใจจะคุ้มลงเพียงแค่ล้วนชงนี้บีนกูเทียมาลุตุเลบะชอบเป่าเนเดตั้งใจมือได้สิ่งหนึ่งตั้งเนเดอำมังใจด้วยทศชาจิสุลาดาเนอเมียเปลี่ยนยังต้องตบวากาได้สิ่งชอบชาพยาสันลาเลยนาวีดีเนียดีตั้งใจด้วยมาจังเลือดกาต้องเลี้ยงอาจังไปสิดาเปลี่ยนยังเด้อสิ่งมาใครมาไม่ยินจะได้ตุสุยยันเนื้อยังตุ้งใจมองยิ่งเพียวพยาเชิงสุยแต่มันรู้ตัวเล็บมาสุเนตาตนาผิวเดจ้าเงินเลือดกาตะโชตังอาเรียงสิ่งจำชาวจาดบุชูมาสุระเอเดปุระปีโดตองจีตองมาจีปะกายโยเมียวรอยองตองดูนายเอกันชูเทกาโรน้อยเวตองดูปะกาบาจีดุยสัตว์ดุยฮอตันตองตันเนชมพันชังคาอเวกานิบีสิ่งใจอตันดุยบาจ้าจินจายาเรตาบีเมเปียวยายินชุยมาวะลูพงกาตาเมียวตาบีบีเปียวหน่วยเยไซกาลุกขึ้นไปสวยเย็นบากูมะนอกจากมจิเบเนสุตยุลุกตะเดะจินชีเดอะกุเลดีชะตวยตวยมาตุไซแทมาปริจีเบไซฉินไซตวยปอปอนีลุปัญญามะเปียวเบทมินซาบีดาเนปริซวยบีถั่วหลาลุมะยาผิดเดมะติ่นหลั่นกาตั้นตอผิดนีเดชุยมองตะตะเนตะกูปริไซพูเนเนตะตาพะยาดอมาปะไซปอกฉิกูตะตาเบกูปฏิเนช่วยมองกามาติ่งหลั่นด้วยทุซ้ำพ่ออาเบช่วยมองจองนะเบมีเสอภิเตแท้ๆกาลั่นถั่วลาดาอเวจีมะหอบปูสวยอาเยจองแท้ๆกานี่ลั่นอ่อยิงจายาหลอกเตจองวัยอัสัตไถ่หลอกมาชีเดญองเปิงจีออกกูบาเอรี่เนียเลมากงเปี่ยนลีชีเดญองเปิงจียาเปรงกระเดียป้องนี่มันไม่ตียาเปิ่มเมညမုတ်စိတ်ပင်ကြီးလို့အများသိကြတဲ့ညောင်ပင်မျိုးပင်စည်းကလူနှစ်ဖက်ဆခမ်းများရှိတယ်။ပင်ကုအိမ်လိုအကန့်ခတ်တွေကလက်ချက်ထူပြီးလူတရမကမြင်တဲ့ညောင်ပင်ကြီးထက်ကနေညောင်မြစ်တွေကတို့လို့တွယ်လောင်နဲ့တွယ်လွယ်ကျနေတယ်။ညမုတ်စိတ်ပင်ကြီးရဲ့အနောက်ဘက်ကလျက်ကတော့ကမ်းပါကြောက်ကြီးဖြစ်ပြီးတပိတ်ငယ်တွေနဲ့ဝယုံတော်ပဲရှိတယ်။ပြောရရင်เจ้าใหญ่ရဲ့ဆက်မရှိတဲ့ညောင်ပင်ကြီးစုပါတော့ချွေမောင်လက်ထံမှာမိချင်းနဲ့ဖျောင်းတိုင်းအမွှေးတိုင်းတုပ်ပဲပန်လာတယ်။တောင်ဝိုင်းထဲမှာသူမောင်ခဲတဲ့မိစနဲ့မိလျံဟွာချင်းချင်းအလေးရောင်ကလည်းအုပ်ဆိုင်နေတဲ့တပင်ကြီးတွေကြောင့်ညောင်ပင်ထံကိုမကြောက်ဘူး။ညောင်ပင်ကြီးတဝိုင်းဝါယုံတွေတိရွပုတ်ခတ်တန်တွေတော်လေးတန်တချွိချွိကလွယ်ပြီးမမောင်မမဲရဲ့ချွေမောင်ဟာသူပြောခဲ့သလိုတဆွတ်ထိုးလောက်တက်တဲ့သူဆိုတော့သူစိတ်ကူတိုင်းညောင်ပင်ချီမှာဖျောင်းတိုင်းကိုမိထွန်းအမွှေးတိုင်းပူစော်ပြီးလုံကြည်လေးဖြန့်ဝှက်လို့ပတိစိတ်ပိုးပြင်ဆင်တော့တာပေါ့နေစမ်းပါအောင်ကိုချွေမောင်ရဲ့အဲ့ဒီတုန်းကခမရပတိစိတ်တက်နေပြီလားအဲ့ဒါပြောမလို့ဆရာလူတွေကပတိစိတ်တာတို့ဂုံတော်ဂါတာတွေရွတ်တာတို့သမထအလုပ်တွေလုပ်ရင်ပဲနိဗ္ဗာန်ကိုပဲရောက်တော့မလို့လို့မရောက်တော့မလို့လို့တရားထူးတရားမြတ်တွေမရပဲအပယ်ပဲတွားရတော့မလို့လို့တမန်ပုဂ္ဂိုလ်တွေသာလှုပ်ရှားတဲ့လှုပ်လှုပ်လို့အထင်မြင်သေးတဲ့ကဲ့ရဲ့ခြင်းတဲ့ပတိစိတ်ဘာဝနာပွားတဲ့သမထအလုပ်ကိုလည်းလွယ်ကူပော့တန်တော့အလုပ်လို့ထင်မြင်ကြပုံပေါ်တယ်လူအများစုရဲ့ယူဆသတ်မှတ်မှုပေါ့လေဒီတုန်းကတော့ကျွန်တော်လည်းအဲ့ဒီလိုပဲထင်မြင်ခဲ့မိတယ်ပတိစိတ်တဲ့အတိုင်းလွလွယ်လေးထင်ခဲ့တာကိုအဲ့ဒီမှာစပြီးတော့送ရပါရောပေါ့လေဘာမှလဲဆရာပရလောကပေါ့တချို့လူတွေမရှိဘူးလို့ထင်မြင်နေကြတဲ့ပရလောကဖုံသားတွေနဲ့ရန်ဆိုင်ကြုံတွေ့ရတယ်ကျွန်တော်ဘဝရဲ့ပထမဦးဆုံးတွေ့ကြုံပတိတွေ့ကြုံပေါ့ကျွန်တော်ကိုကျွန်တော်စိတ်ခိုင်တယ်လို့ထင်မိတဲ့သူတော်အခုပြန်တွေ့ရင်အခုစက်သိမ်းထမိတယ်ခမရအပေါ့ကိုကြုံရလို့လဲပ
พระโลกาเนสันเจเรชาวลำมุและสามุบอสยาดิลูสยาดิลูกูช่วยมองเบียวบีเชนวยจังกูกว่าขนาดมอชาเรอามันโอกูน่าเบียวแกตลูเบช่วยมองว่าปฏิรูปนี้ด้วยสุราพาติมาเลยช่วยมองแยกสิ่งใดมาเพราะว่ากูเป็นบรรจันดันเดพิจารณามุกาลุ่มยาวเชนเน่ที่ต้องเจอกูชอบวิทยามาจากขนาดปฏิเสธพยาชกูจิมิเดฉันนายเองอันนี้เสียงเอซาเสียงเรอพีแต่ก็ลีกะนี่เองเนี่ยชาเนี่ยพี่ลันลันบีตัวยาเรที่สุ่มบาสันโดเชนตอนที่มาสันโดเชนใช้กูขู่บีเพราะว่ากูมันต้องมาด่าเบย์เอเจนต์สอนนี่เชนตัวใส่ด้วยเจ้าปฏิสวยบีใส่แม่ลูกส่งพิจารณาเรปฏิใส่หน้าใจมาลูกอัดด่าเรชาวยันสองยันเรตุมาตีบูช่วยมองตีด่าทุกคู่เดด่าตูก้ามูกุตุลูกด่ากูตัวเล่าเสียกูตัวยามะตาเลยบีพามาไม่ติดบุพยองแดงกูมีทุ่มีอมวยแดงกูแดงเล่ทุ่นยี่ปุ่นสบีไอริเช่มาช่วยมาว่าเศร้าเจ้าไทยบีพยานเนชตนาต้องเบากูกระโดดเลยบีโดเย่กูมุ่งเลยปอมาป้าอาเคนป้าเนียไทยเคนมาไม่ป้าเบ้ดับเบิ้ลคุยไทยบีโดปฏิเลกูละก้าไก่บีปฏิใส่ปูเปลี่ยนเส้นเนกูช่วยมาว่าตูลูกพี่บอกว่าเด็กอะพยายามชิคกูไปแม่ตระหนักกูมีตู้พี่ลูกอร่อยดูกูอร่อยยาเร่ตระหนักกูต้องพากูไปซาบีสิเดสาวสาวพี่แกตัวลูกช่วยมองไปดีสิดาพาไปที่พามให้ดีด้วยพาไปด้วยเจ้าสิดามาฮบูตูมันเนกาตูลูลูสิเชนลาลูพี่นายเองเป็นบ้านเสียสวะตมอุดยาวันตะทว่ากูชอบไปซาต้องนี่ยาเร่ปวากะลุ่มยาวจริงลูกอามันได้เปลี่ยนยังกูช่วยมองเย่พราะว่าอันนั้นดารากะมันมีในมันติดในเกเรอาทงปาดมียีสันเน่พราะว่าเย่เล็บยังกันเชิงขาเช่าหลาเร่ลุเล่สู้จริงสู้ลุยาเร่สันโดเชนตาตนาเน่ปัตเต้มีบ้าปูบ้าสวยมีหน้าตาดูเย่ได้ดมุนุสอมุดุลุเล่เปลี่ยนจริงเปลี่ยนลุยาเร่ล็อกามาเป้ยยาเป้ยพิพยามสูอาจารย์เดียอาจารย์เดียสุเรศสวินจีเดมาเบติชินีเดคุณอาพี่แกตัวลูช่วยมองกะอาทิตย์แห่งปริการพิจารุชาตนาตงบาอันนันดอันนันดางาบาทันอัตตะขันดาอันนันดารียัตตาปุตตาญัตตาขันยูตารุกาสะปฏิสัยนีรุสองยันชองยันรุบามามติบุตระยาตปมารอสัลลังสาบีไอ้ที่เชิงเหล่ากาได้ส่งบาตองเจโก้ยันนี่มองยีพิบยาเชิงสูยันตั้งการุชาวเน่ช่วยมองปฏิสัยใส่ตรงกะตามันชูมาเยตโปตองจอรุเรมาเอาไปช่วยเมียงรุจาระกันนี่เลดูดันรุหวาเป็นรุติจีหวาจีรุเชิงเชิงปุตไดที่เขาลุตะจุจุมีเดนตามันเลดูหุ่ยตั้งการรุเชิงป้ามาไม่ถูกจับบุปฏิต้องไปจอมามาปฏิเสธนี่ยังเปลี่ยนลุ่นนี่เลยช่วยมองยันนาเลยอาจารย์อายุงเด็กกูช่วยเทกาลุลุตองบอรีบอกาลุลุคลีดันรีไม่คลีดุยเย่คุกคุกเคจีดันรีชูดันเลดันรีลุลุพวกอาที่ยานี่ช่วยมองนาเลยจ้าลาตลุเบ้แล้วเอริอัตันรีจ้าเรกานี่ตัวอีตะคู่ลงสิงชัยอุดเวทเพียงเพียงตรายใดปีละจ้าเร่โชมาจีเร่มองทางใต้ขั้นละตัวอัตตบาลมิวส่งจานิยาเร่ช่วยมาว่ามาจังมาลันตะปิเมกันเอาอุระชดเยสุระตะคู่ลงจะเต็งดีเชื่อเชื่อเพียงเพียงท่าตัวเร่ช่วยมาหาตระนกงปฏิโกต้องไปเย่กูไปเย่เอลุสไซดามิวมาหกเบตุไซป่าเย็นไซป่าตะเลาใส่ลูกเก่าเย็นใส่ลูกเก่าตลอดใส่แม่ลูกส่งพิจารณาปฏิปเยรีปนับปนลีใส่มีตัวเลยมันมันมีตัวปรมาอุสงช่วยมองเตรียมชาชาติยาดาโชคดีตัวเย็นยาสีไม่ทาร์เรยาลงนอลงเชกานีเหงาไม่ใส่เป็นจีกามีกุญแจมานี่หลานไล่หัวหลานไล่เนี่ยพี่นี่ตาเรช่วยมาว่าบลูพิจารณาเลยสุบีทุสานได้จัดคุลูจีนิดาเร่ช่วยมองยศิเล่ปริศัยเด็กะลงว่ากูพูดไม่จีเบ้ตัวมีมา
จีหลาไลเตตัวไลเนะเล่าชาชิงทุนเนะเนี่ยมุสัยเป็นจีกาตเพี้ยเพี้ยตุแน่นิกาลาบีช่วยมองยังเชื่อมาชัดตัวเลยเนี่ยเป็นจีอาตัวเองบีทุลุซันซันลูตาเดียวลูเล่าชาเนะเพี้ยซันเบลุสโซเลยช่วยมองว่าเลยละกาบริสัยเลยมาจงสับผู้ทุซันได้เพียงมูสุดท้ายจีเนะสุเบพยายามยินจโนดีเพี้ยจะดูเราเคยมีชินนี่ชินนี่ตะขามาประตูกูมามาเปียบยากแก่บูเสียเอาดอจโนะเคนเลยเคนชูเลยชูตีลีเลยลีซาเร่เนาบีเสียจโนะดูทัศน์ยินตอต่างกันได้ยิ่งขยี้ด้วยตอหลังเล่นๆนี่ตลอดด้วยจังด้วยเล่นยาพยาเร่กูเสียลูเล็บชินลูจโนะเปียบยาละช่วยมองใส่เดมาปฏิเสธยินยิ่งสิไม่ทันเลยตัวเองเชก้าเงาไม่ใช่เป็นจี้ยาอันออทุสันพยาเชิงทุตะเวนเล่าชาในบียันนาตะกันเชี่ยวลาบีทุสันสวาใส่จีนเลยไอ้ที่เชี่ยมาตุ้มยินเนียเลยเงาเป็นจี้ยาเล่นเล่ากันเลยเส้นยองตันเลยมีลงลูเสบยาลีบอลาบีอันออสวาจีนตรงมาเบไอ้ที่เส้นพยายองตันเลยมีสาวเวนเลยฮะจีนยินตะเพี้ยเพี้ยจี้จี้ลาเลยช่วยมองยังสิเถียงเป็นจีเถียงกับปามยันเลยปามีลงเลยเลยบ่ที่เดชสุนป่าตั้งแต่ตัวใหม่ผมมีใจด้วยมันมีอะไรเศร้าเช่าด้วยมีอะไรลาตัวลูตัวนี้แต่ตัวพ่อใจยันเลยใต้เนินเดียช่วยดูช่วยซาด้วยช่วยดึงกางวยดึงกาพยาด้วยไปเลยมาสาวกุญย์ตัดเดลูอเมียสูนิจาเลยช่วยมองกันเลยตัวพ่อมาเลยเชิงจีวันเทียวเชิงเอวันเทียววันเก็บบุช่วยที่งวดที่เล่สังเกตผู้บีตุจินเล่เพื่อตั้งลากเกตมียาขวาชาบีเพราะว่ากูติดการตัดผมเปลี่ยนบีโดช่องกันเนียดาประตูว่าไปปาปีปีฉันได้จินดาโดอันมันเบ่ไอติมาเซิงเจ็บยามีเสวิเลียยองเป็นจีเย่เป็นจีเทกาตซาตซาเจ็บยันลาเรจีหลาไลเปลี่ยนบีเตจ้าตัวไลเนสซูโรปกติมีเนียตุลูทุสันลูจีนิมีเดตุลกาโรปฏิโกใส่เนลามาใส่บูลาเอดีเชนเอดีเตียงกามามาตีบูมามามีบูเอราคำยาตัวยาเรใส่เปียบยามีลงกาปาเพียตัวเลกุชิมาเสียรูปจับจอนีเดปราลูกานำพงโลกาสุดาเอยันทุชาสันเจบีคำบียาสันเดสุดาจโนเยปัตมาอุสงด้วยจงกาใส่มาขันยินชูตัวมาติจาระกูน่าเปียดลูเบจโนใส่เทมาหนังเป็นจีเยเป็นจีเทกาปามยันเลโพลีโกอาเลปามาปราโลกาเนปัตบีด้วยจงกาเลมชีโรอันออทุสันบีใส่จีนีตรงมาเปียงสูจนอสุไซจีนีเดเซมเจปยามีเสวินลีกาเนสีเชมาดินเชื่อประมาณนาดซาดซาจีลาบีเพียงกันนะจนอเยมยนากูเปียบีโดตัววินลาราชุดเรียจีสุโดเซียเยเจ้าตัวเรล่ะนั่นเนรอเล่นตัวราพออันน่าอุเลคงเศร้าเลยมีเดแต่เป็นเมจนอใส่เถกะมาเดมาจับชนีเดจนอปกติอพิมาจโนเยขนาดกูจีอาแอดลูมิโอจนด้วยบีเดทีเนียมามันเล่าไม่จบเลยแต่แกเล่าไปจโนลั่นตัวเลยที่ท้าปู่บีสันเจราแอดลูฮงกันนั้นจโนเยมีหน้าสีกูเฉยในเปลี่ยนเปลี่ยนกันลาเลยเส้นยังมีวินจีกาชัดเจนไปจอมพ่อยามีหน้าจีพีจังตัวเลยเสียอ่ะเอาไล่ดับยาแอดมีหน้าจีอันนี้ชัดเจนไปไอ้ยังกูมาสับปะลุงเนี่ยเหมือนเคยเดียวเยี่ยมยันนาพิจารณาบิดาจโนกูปิ้งปิ้งจีจีนี่เด้ใต้เล่เด้ขอเด็กกูช่วยมองเย่เอ๋อไปที่มาเลเซียเย่ที่เธอปูบีทุชาสัมยาดาจโนเย่เช็ดเด้และตะการมาเด้เอรีอับยาเยามีเสวินเลกันนี่จีลาไลเตไลชอมอลาบาร์เหมือนเคยยันนาบิดาจอมพ่อยาเช่าเสียงการียันนาเรียมิวมิวพงพงเปียงเล่นนี่เด้อคู่เปลี่ยนด้วยยิงเช่าเชิงจีนียาตะลุเบตเก๋คำยาใส่เทมา
บ้ามาไม่ขันใจยาบุล่ะเสียเลยกูน่าเบียดลูชดเยี่ยสุดเจ้าบีโร่ลุยกูบ้าช่องเต้นไล่มีดาบบ่น้องมาเปลี่ยนเส้นจามีเดอโลซาบีส่งด้วยดงจงยาดงมาซูมาซันมาเซมิจิเมจโนซาบีโร่ทับเย่มีเย่ชูมยันตัวมาลาเบ้น้องส่งจโนอัตวินปงตระมิวส่งเนจเจ้าอ่อนละอ่อนลงในเดเอริมิลงจียาตะเสตเยนานาปวะรุลุตะโดยจามาตะชูชูมีตันรุวิ่งจิมาอัสมะเปียจายาเรญองบินจีเยตึกของเดโกตุลุลุเปียนวินเปี่ยวกวยตวาเรจโนเลอติเซวินดอปะดีไสตาปะนะไนยีปะนะปะชิตวาเลมะตีดออูจโนเยขันดาโกออกไปเลမိုးရေတွေကဆူချွဲပြီးအိတ်ဆက်ထုံကျင်နေပြီမတင်းလှိုင်လဲအိတ်နေပြီးတောင်ပေါ်ကမိုးရွာပြီးမဲ့ညောင်မိုးစိတ်ပင်ကြီးကြောင့်ကျွန်တော်မှအေးမပတ်ဘူးကျွန်တော်ဒီဒေးစွန့်ပါတောင်ကြီးကိုဆောက်ရောက်ရောက်ချင်းဦးဆုံးကြုံတွေ့ခဲ့ရတဲ့ပရလောကဘုံသားတွေနဲ့ကြုံခဲ့ရတဲ့ဖြစ်ပါစရာခမရဖြစ်ပျက်ကဆန်းလဲဆန်းတယ်ကန်လဲကောင်းတယ်ကိုချွေမောင်ပါလဲဆရာဘာရမှာလဲခမားဘလူးစီလူစီဆိုတာကြားဖူးတယ်မလားလောကမှာဘယ်ပုံဘယ်ဌာနမဆိုဘလူးစီလူစီဆိုတဲ့သူ့နေရာနဲ့သူတတ်မှတ်အပ်တဲ့တတ်မှတ်ခွဲခြားထားတဲ့စောက်ထိန်အပ်တဲ့စီးတွေရှိတယ်ဒီလိုထင်ရှားတဲ့တောတောင်တွေစေတီဖျားတွေဆိုတာသက်ဆိုင်ရာမြင်အပ်မမြင်အပ်တဲ့သူတော်စင်သူတော်မြတ်တွေကစပြီးအဆောက်ချောက်ပုဂ္ဂိုလ်ကြီးတွေနံလောကပရလောကသားတွေနဲ့ဒုနဲ့တွေရှိကြတာရဲ့ဝိမာနိကပိတ္တအနွယ်ဝင်တွေဆိုတာလေလူသူလေးပါးကင်းချင်းနဲ့တောတောင်ကူမြောင်လှိုင်ကူတွေမှာကျင်လည်နေထိုင်ကြတာများတယ်အစွဲအလံဥပါဒံတွေအကုသိုလ်ကံတွေကြောင့်တချို့နှစ်ပေါင်းရထောင်ချီပြီးမကျွမလွတ်နိုင်တဲ့ကျလွခွေမရသေးတဲ့ပရလောကသားတွေဆိုတာလေအများကြီးပဲတချို့ကြတော့လေကုသိုလ်ကောင်းမှုအမျှတန်တွေကိုလိုချင်မမငမုတ်နေကြသလိုတချို့ကြတော့လေသူတော်ကောင်းတရားနဲ့ကုသိုလ်အမျှတန်တွေကိုမလိုချင်ဘဲနဲ့ကောင်းမှုပြုလုပ်သူကိုနှီးမျိုးစုံနဲ့ဖြစ်လို့ဖြစ်စီလှုပ်တက်ကြတာတွေလည်းအများကြီးပဲဘယ်အရာဘယ်ကိစ္စမဆိုကိုကကောင်းမှုကုသိုလ်ပြုတဲ့ဆိုရင်တောင်အ ਨੇ စုံမြတ်တာနဲ့အယံတာဆောင်ရွက်ရတယ်ဒီကတော့သူ့နဲ့ကိုနဲ့သူ့စီကိုစီပေါ့ပတိစိတ်တရားထိုင်နေသူတော်ကောင်းအလုံးလုပ်တဲ့ဆိုပေမဲ့ကိုကသူ့အတွက်မေတ္တာပွားများမေတ္တာရက်ခန္တာစပြီးပြုဖွဲ့ဆောင်ရွက်ဖွဲ့ရာတွေလက်ဟင်ချုပ်ယွန်းသွားရင်ကြုံမိတဲ့ပရလောကနှယ်ပုံလောကသားတွေကအနောက်ချက်ဖြစ်တတ်ကြတာထုံးစံမယ်ကိုဟာသီလတမာတိပညာရင်ကျက်ပြည့်စုံနေရင်တော့တမျိုးပေါ်ကိုချွေမောင်းခမည်းကံကောင်းတဲ့ဆိုတာစိတ်ခိုင်လို့လမ်းဖြန့်ပြီးကြောက်လန့်တကြားယူမသွားခဲ့လို့သူမိတွေ့ပြီးနေထိုင်တဲ့တပင်ကိုခမည်းကရန်တမ်းပြီးပရိဝင်စိတ်တာကိုပြီးတော့ညောင်ပင်ဆိုတာလည်းတော်ဆိုးပင်ထဲကတပင်အထိတ်ထန်လောကမှာညောင်ကိုပင်အောင်ရင်တောင်အတော်တန်ခရီးရောက်တယ်မြတ်စွာဘုရားရှင်တတော်ထင်ရှားရှိစဉ်ကတရားကျင့်တဲ့ယဟန်900ကြုံတွေ့ရတာခမည်းလို့ဖြစ်ပေါ့မြတ်တာသုံးပိဋ္ဌာပြီးဖျားချင်းဟောကြားခဲ့တဲ့အဲ့ဒီလိုဖြစ်ကြောက်ပေါ့ယဟန်900စလုံးမြတ်တာသုံးပိဋ္ဌာဆွမ်းကြောက်အေချမ်းစွာတရားရခဲ့တာပေါ့ဒါဆိုရင်ကျွန်တော်ကြုံတွေ့ခဲ့ရတာပါလေအဲ့ဒီညောင်ပင်နဲ့ပတ်သက်ဆက်နွယ်ပြီးမိတင်နေထိုင်တဲ့ဒုက္ခနှွယ်ဝင်ပုဂ္ဂိုလ်ဓမ္မမဟုတ်ဆံရနံပုံလောကပရလောကသားတွေပေါ့ဗျာဓမ္မမဟုတ်ရင်တော့ပါလဲဆရာပါဖြစ်နိုင်လဲတစ်ဆုံလို့အရာပေါ့ဗျာတစ်ဆုံတဲ့တစ်ဆုံဆိုတဲ့တမကျွန်ုပ်ရဲ့နားထဲဝဲပဲ့တင်ထပ်ပြီးကြံခဲ့လေတော့တယ်နာဆင်ပေးခဲ့ကြတဲ့မိတ်ဆွေများအားလုံးကိုအထူးကျေးဇူးတင်ပါတယ်ရှင်
ที่ส่งบ้านเนี่ยได้มีส่งสุดในสลันเลียดอที่มาเป้ไปส่งตัวแกไปที่บ้านเลยสลันเดินสับไปเมื่อสลันตื่นเรื่อยกูเลยไม่สวยเนี่ยสลันสมยอมอาบีจ้าบ้าองลุบย้อยเนี่ยเป้นักสลันไปบ้านเลยใช่